గుడ్ మార్నింగ్ ఆల్ ఆఫ్ యూ. మనం ఈ వీడియోలో గాడ్రేజ్ వాషింగ్ మిషన్లో మనకి టాప్ లోడ్ కానీ ఫ్రంట్ లోడ్ కానీ వచ్చే ఎర్రర్ కోడ్స్ తెలుసుకుందాం ఫ్రెండ్స్. మనం గాడ్రేజ్ వాషింగ్ మిషన్ గాడ్రేజ్ వాషింగ్ మిషన్ దీంట్లో వచ్చే కొన్ని ఇంపార్టెంట్ అయిన ఎర్రర్ కోడ్స్ అనేది తెలుసుకుందాం ఫ్రెండ్స్. ఏదైనా వాషింగ్ మిషన్లో ఎర్రర్ కోడ్స్ వచ్చినప్పుడు మనం అసలు ట్రబుల్ అనేది మనం ట్రబుల్ షూట్ చేయగలగాలి ఫ్రెండ్స్. అలా చేసినప్పుడు మనకి వర్క్ ఈజీ అయిపోద్ది అనమాట. అదే కనుక మనం కంప్లీట్ ఈ ఎర్రర్ కోడ్స్ తెలిసినా ఒక్కోసారి మనం దాన్ని ప్రాబ్లం అనేది సాల్వ్ చేయడం కొద్దిగా ఇబ్బంది. ఎంతసేపు ఎర్రర్ కోడ్స్ మీద మనం ఆధారపడకూడదు అనమాట. మనకేంటంటే వర్క్ తెలిసి ఉండాలి ఫ్రెండ్స్. మనం ఏదో చాలామంది చెప్తూ ఉంటారు మా స్టూడెంట్స్, నేను అవి చేస్తాను ఇవి చేస్తాను. మనకి మీరు ఏమి చేశారు అనేది కాదు క్వశ్చన్. మీరు ప్రతిదీ కూడా మీరు ఖచ్చితంగా రిపేర్ చేయగలిగారా లేదా. కస్టమర్ కనుక ఆడు మనీ ఎఫర్ట్ పెట్టగలిగితే మీరు ఏది కూడా వదలకుండా చేయగలిగితేనే మీరు మంచి టెక్నీషియన్, అంటే సర్వీస్ ఇంజనీర్గా మీరు సక్సెస్ అయినట్టు ఫ్రెండ్స్. అలా కాకుండా ఏదో కుట్టి సాగుతాం, అంటే బోర్డు దొరకలేదనో పార్ట్ దొరకలేదనో ఇలా అది దొరకలా ఇది దొరకలా అని మనం దేన్నైతే వదిలేసి వస్తామో యు ఆర్ అన్ఫిట్ అనమాట. అది మీరు మీరు బాగా మీకు వర్క్ వచ్చింది అని తెలియాలంటే ముందు మీరు ప్రతి వాషింగ్ మిషన్, అంటే ఇప్పుడు ఒక 10 వాషింగ్ మిషన్కి వెళ్ళారు, 10 కూడా మీరు ఖచ్చితంగా చేయగలిగారా లేదా. లేకపోతే ఏదో ఒక సాగుతూ, అంటే బోర్డు దొరకలేదనో లేకపోతే ఆ పార్ట్ దొరకలేదని ఈ పార్ట్ దొరకలేదని అలా మనం దేని మీద దాని మీద నెపం నెట్టేసి మనం దాన్ని చేయలేకపోతే యు ఆర్ అన్ఫిట్ ఫ్రెండ్స్. మనం ఏంటంటే కస్టమర్ కనుక డబ్బులు, అంటే మనం ఎంత అమౌంట్ అవుద్దని చెప్పినప్పుడు వాడు యాక్సెప్ట్ చేసి చేయించుకున్నప్పుడు మనం అది ఖచ్చితంగా చేయగలిగి ఉండాలి. అది ఏదైనా సరే, టాప్ లోడ్ అయినా ఫ్రంట్ లోడ్ అయినా ఇన్వర్టర్ అయినా నాన్ ఇన్వర్టర్ అయినా సెమీ అయినా మనకి ఇది దొరకలా అది దొరకలా అనేది కాదు. అది దొరకపోతే ఇంకోటి మీరు వేయగలిగే సత్తా మీ దగ్గర ఉంది. అలా లేనప్పుడు యు ఆర్ నాట్ సక్సెస్ అనమాట. అది సరే ఫ్రెండ్స్, మనం ఇప్పుడు 1 by 1 ఈ గాడ్రేజ్ వాషింగ్ మిషన్లో ఎర్రర్ కోడ్స్ ఏమేమి వస్తాయి అనేది మనం తెలుసుకుందాం ఫ్రెండ్స్. మనకి ఫస్ట్ది వచ్చి E1 అనమాట. ఈ E1 అని పడిందంటే మనకి ఇన్లెట్కి సంబంధించిన ఇష్యూ అనమాట. ఇన్లెట్ వాల్వ్ ఇష్యూ అనమాట. ఇన్లెట్ వాల్వ్ ఇష్యూ అంటే ఏంటి, మనకి ఇన్లెట్ వాల్వ్ పోయిందని కాదు అక్కడ. అంటే ఏంటి, లోపలికి వాటర్ ఇష్యూ అని అర్థం. మనం ఇలా E1 అని వచ్చినప్పుడు మనం ఖచ్చితంగా మీరు ఒకటి గుర్తుపెట్టుకోండి ఫ్రెండ్స్, ఎవరైనా సరే ఎక్కడైనా సరే ప్రాపర్ ట్రైనింగ్ తీసుకుంటేనే వాళ్ళు మాత్రమే సక్సెస్ అవుతారు. అలా తీసుకోని వాళ్ళు సక్సెస్ కాలేరు. ఇది 100కి 100 పాళ్ళు నిజం అనమాట. అది ఎందువల్ల అంటే ప్రాపర్ ట్రైనింగ్ అంటే ఏంటి, ప్రాపర్ ట్రైనింగ్ అనమాట. గుర్తుపెట్టుకోవాలి, మనకి ప్రాక్టికల్స్ ఉండాలి. మనం ఖచ్చితంగా సెమీ అనేది పెద్ద ఇబ్బంది లేదు. అది మనకి ఏంటంటే అందులో పెద్ద పీసీబీ బోర్డులు ఉండవు కాబట్టి అది టాప్ లోడ్ నేర్చుకుంటే సెమీ వచ్చేస్తుంది ఆటోమేటిక్గా. మనం టాప్ లోడు ఫ్రంట్ లోడు మొత్తం పార్ట్స్ గురించి తెలిసి ఉండాలి. మనం వాటిని కంప్లీట్గా మనం అసెంబుల్ చేసి ఉండాలి, అలాగే డిసెంబుల్ చేసి ఉండాలి. అంటే కంప్లీట్ మిషన్ అనేది మనం ఓడదీసి ఉండాలి. డ్రమ్ములు కానీ అన్నీ మనకి ప్రతిదీ తెలిసి ఉండాలి. తెలిసి ఉంటే ఏమవుతుందంటే మీకు వర్క్ ఈజీ అయిపోద్ది. అయినా కూడా కొంచెం ఇష్యూస్ వస్తాయి. ఎందులో వస్తాయి, పీసీబీ ఇష్యూస్, అంటే పీసీబీ వల్ల వచ్చే ఇష్యూస్. అవన్నీ కూడా మీకు వోల్టేజ్లు తీయడం తెలిసిపోతే, వోల్టేజ్లు ఎక్కడెక్కడ ఏ వోల్టేజ్లు వస్తాయో తెలిసిపోతే మీరు ఖచ్చితంగా సక్సెస్ అవుతారు. ఇప్పుడు E1 అంటే ఇన్లెట్ వాల్వ్. అంటే ఇన్లెట్ వాల్వ్ అంటే ఏంటి, ఇన్లెట్ వాల్వ్ దగ్గరికి వచ్చే వోల్టేజ్ వస్తుందా లేదా, అలాగే ఇన్లెట్ వాల్వ్ రెసిస్టెన్స్ బాగుందా లేదా, అలాగే ఇన్లెట్ వాల్వ్కి ఇన్పుట్ వాటర్ సప్లై ఉందా లేదా, ఫిల్టర్ దగ్గర నుంచి షవర్ దగ్గర నుంచి
మనకి మొత్తం కూడా ఎక్కడో ఒక చోట మనకి ఇబ్బంది ఉంటేనే ఈ E1 అనే ఇష్యూ వస్తుంది. మనం అది సాల్వ్ చేయాలంటే అవన్నీ కూడా మనం చూసుకోవాలి ఫ్రెండ్స్. అలాగే మనకి నెక్స్ట్ సెకండ్ది E2 అనమాట. E2 వచ్చింది అనుకోండి ఫ్రెండ్స్, ఇది డ్రైన్ ఇష్యూ. డ్రైన్ ఇష్యూ అనమాట. డ్రైన్ ఇష్యూ అంటే మనకి మొత్తం డ్రైన్ వాటర్ సప్లై వస్తుందా లేదా, తర్వాత ఆ డ్రైన్ వాటర్కి సప్లై రావాలి, తర్వాత మనకి ఆ డ్రైన్ వాల్వ్ బెల్లు కానీ లేకపోతే మనం ఆ డ్రైన్ వాల్వ్ ఓపెన్ అవుతుందా లేదా, తర్వాత అక్కడ ఏమైనా బ్లాకేజెస్ ఉన్నాయా, ఇలా డ్రైన్ ఇష్యూస్ అన్నీ కూడా మనకి E2 వస్తుంది. మనకేంటి మనకి డ్రైన్ వాటర్ సప్లై రావాలి, అలాగే డ్రైన్ వాటర్ వర్క్ అవ్వాలి, తర్వాత మనకి డ్రైన్ వాల్వ్ బ్లాకేజెస్ అలాంటివి ఏమన్నా ఉంటే కనుక అవి మనం వాటిల్లో చూసుకుంటే సరిపోయిద్ది అనమాట. అది మనకి E2 అనమాట. అలాగే నెక్స్ట్ వచ్చేసి మనకి E3 అనమాట. మనకి E3 ఇష్యూ వచ్చింది అనుకోండి ఫ్రెండ్స్, మనకి ఇది డోర్ స్విచ్ కానీ డోర్ మ్యాగ్నెట్ కానీ ఇలా మనకి దీంట్లో డోర్ స్విచ్ ఉంటుంది, లేకపోతే మనకి ఫ్రంట్లో డోర్ లాక్ ఉంటుంది. ఈ డోర్ స్విచ్కి అయితే మనకు వచ్చే నెగిటివ్ సప్లై ఫ్రెండ్స్, న్యూట్రల్ కాదు, గుర్తుపెట్టుకోండి. నెగిటివ్ సప్లై అనేది మనకి డోర్ స్విచ్ నుంచి రిటర్న్ పీసీబీకి వెళ్ళాలన్నమాట. అది అలా సప్లై వచ్చి రిటర్న్ పీసీబీకి అనేది వెళ్ళకపోతే మనకి ఇలా E3 అనేది పడుతుంది. అలాగే మనకి డోరు లాక్ ఉంటే కనుక దానికి వచ్చే సప్లై రావాలి, అలాగే దాని నుంచే డోర్ లాక్ నుంచి రిటర్న్ సప్లై అనేది మనకి పీసీబీ బోర్డుకి అనేది వెళ్ళాలన్నమాట. వెళ్తేనే ఆ డోర్ లాక్ వర్క్ అయితేనే వెళ్తుంది, లేదంటే డోరు లాక్ ఆ రెసిస్టెన్స్ అనేది వర్క్ అవ్వకపోయినా సరే మనకి E3 అనే ఎర్రర్ అనేది పడుతుంది ఫ్రెండ్స్. మనం అవన్నీ కూడా చూసుకోవాలన్నమాట. నెక్స్ట్ వచ్చేసి మనకి E4 అనమాట. E4 ఇది E4 అనేది కనుక మనకి టాప్ లోడ్ ఫ్రంట్ లోడ్ ఎందులో ఉన్న పడితే మనకి ఇది అన్బ్యాలెన్స్ ఎర్రర్ ఫ్రెండ్స్. అన్బ్యాలెన్స్ ఎర్రర్ అనమాట. అన్బ్యాలెన్స్ ఎర్రర్ ఎందుకు వస్తుంది మీకు తెలిసిందేగా. మనకి ఎక్కువగా డ్రమ్ బ్యాలెన్స్ సరిలేకపోతే ఈ E4 అనేది పడుతుంది అనమాట. డ్రమ్ బ్యాలెన్స్ దేనివల్ల ప్రాబ్లం అయితే మనకి ఆ లోపల ఉండే మన డ్రమ్ము బ్యాలెన్స్ సరిగ్గా లేకపోతే మనకి డ్రమ్ములో ఉన్న బ్రాకెట్ కానీ లేకపోతే ఆ డ్రమ్ము లోపల మనకి ఏమన్నా షేక్ ఉందా, లేదంటే కనుక మనకి రాడ్స్ అంటే మన సస్పెన్షన్ రాడ్స్ ఉన్నాయి కదా, ఆ రాడ్స్ కానీ వాటి స్ప్రింగ్లు ఏమన్నా పోతే డ్రమ్ అనేది ఒక సైడ్ కనుక వాల్ ఉంటే కనుక మనకి ఈ అన్బ్యాలెన్స్ ఎర్రర్ వస్తుంది. మనకి డ్రమ్ అనేది లోపల ఎలాంటి షేకు ఉండకూడదు, తర్వాత మనకి ఈ సస్పెన్షన్ రాడ్లు అనేవి పోయినా సరే మనకి ఈ అన్బ్యాలెన్స్ వస్తుంది. అలాగే మనకి ఈ మిషన్ ఎటు సైడ్ అయినా కానీ స్లోపు అంటే మనకి ఎటైనా వాల్ ఉన్న ఆ అడ్జస్ట్మెంట్ అంటే సమానంగా డ్రమ్ అనేది లేకపోయినా కానీ మనకి ఈ E4 అన్బ్యాలెన్స్ ఎర్రర్ అనేది మనకు వస్తుంది అనమాట. అలాగే నెక్స్ట్ వచ్చి ఫిఫ్త్ది వచ్చి మనకి ఈ అనే ఎర్రర్ పడుతుంది అనమాట. ఈ ఎర్రర్ పడితే కనుక మనకి ప్రెజర్ సెన్సార్ కంప్లైంట్. అంటే ఏంటి, ప్రెజర్ సెన్సార్ పోయినట్టు కాదనమాట. ఇలా వస్తే మనకి ప్రెజర్ సెన్సార్కి సప్లై అనేది వస్తుందా రావట్లేదా అనేది చూడాలి. ప్రెజర్ సెన్సార్కి సప్లై అనేది వస్తుందా రావట్లేదా, అలాగే మనకి దానికి వచ్చే ఇన్పుట్ సప్లై అండ్ మనకి ఇన్పుట్ సప్లై ఈ మనకి నెగిటివ్ సప్లై ఉండాలి, అలాగే ఇన్పుట్ సప్లై ఉండాలి. తర్వాత మనకి వేరియబుల్ సప్లై ఉంటుంది దానికి. ఆ వేరియబుల్ సప్లై అనేది కూడా మనకి రిటర్న్ సప్లై, ఈ 3 సప్లైలు కూడా మనకి ప్రెజర్ సెన్సార్కి అనేది ఉండాలన్నమాట. ఈ సప్లైలు ఉండి కూడా
మనకి ఈ అనే ఎర్రర్ వస్తే కనుక అప్పుడు ప్రెజర్ సెన్సార్ పోయినట్టు మనం పక్కాగా తెలుసుకోవచ్చు. మనకి అప్పుడు పీసీబీలో కంప్లైంట్ లేదు అని మనం దాన్ని ఖచ్చితంగా మనం చెప్పొచ్చు అనమాట. అప్పుడు మనం ధైర్యంగా మనం ప్రెజర్ సెన్సార్ అనేది మార్చేసేయచ్చు ఫ్రెండ్స్. మనకు అలాగే నెక్స్ట్ వచ్చేసి మనకి E5 అనమాట. నెక్స్ట్ E5 కానీ లేకపోతే సిఈ అని కానీ పడతాయి. ఇలా పడితే కనుక మనకి చైల్డ్ లాక్ కంప్లైంట్, అంటే చైల్డ్ లాక్ అయినప్పుడు మనకి ఇలా చైల్డ్ లాక్ మనకి E5 కానీ సిఈ అని కానీ పడుతుంది. ఇలా పడితే కనుక చైల్డ్ లాక్ అయినట్టు అనమాట. చైల్డ్ లాక్ కంప్లైంట్ ఏమన్నా ఉంటే కనుక చైల్డ్ లాక్ మనకి బోర్డులో ఓపెన్ అవ్వకపోతే మనం ఇది పీసీబీకి సప్లై వెళ్ళట్లేదని అర్థం. మనకు చైల్డ్ లాక్ ఎప్పుడైనా మామూలుగా మనం మెను ప్లస్ ప్రోగ్రాము రెండు మనకి ఈ రెండు చైల్డ్ లాక్ ఆ రెండు ప్రెస్ చేసినప్పుడు ఓపెన్ అయిపోవాలి, రెండు ప్రెస్ చేస్తే చైల్డ్ లాక్ అవ్వాలి. ఇలా ఒక్కో దాంట్లో ఒకటి అక్కడ మనకి పీసీబీ బోర్డ్ ప్యానల్ మీద ఇచ్చేస్తాడు. ఆ రెండు నొక్కినప్పుడు చైల్డ్ లాక్ అవ్వాలి, రెండు నొక్కితే ఓపెన్ అవ్వాలి. అలా కాకుండా ఇవి కనుక పడుతూ నొక్కినా ఓపెన్ అవ్వకపోతే మనకి ఆ పీసీబీ బోర్డులో ఆ బటన్స్ కంప్లైంట్, మనకి ప్యానల్ కీప్యాడ్ కంప్లైంట్ ఉంటుంది ఒక్కోసారి. అలాగే మనకి పీసీబీ బోర్డులో కంప్లైంట్ ఉన్నా కూడా ఈ ఎర్రర్స్ అనేవి మనకు వస్తాయి ఫ్రెండ్స్. మనకి అలాగే నెక్స్ట్ E7 అనమాట. మనకి E7 ఈ E7 అనేది అప్పుడప్పుడు వస్తూ ఉంటుంది ఫ్రెండ్స్. E7 అనేది వచ్చినప్పుడు మనకి కంట్రోల్ బోర్డు అంటే మనం బటన్స్ నొక్కుతాం కదా ఫ్రెండ్స్. ఆ బటన్స్ ఏవైనా కానీ స్టక్ అయిపోయినాయి అనుకోండి, అంటే ప్రెస్ అయిపోయినాయి అనుకోండి, ఆ ప్రెస్ అయిపోతే మనకి ఏమవుతుందంటే మనకి ఇలా E7 అనే ఎర్రర్ వస్తుంది అనమాట. ఆ బోర్డు బటన్స్ ఏమన్నా స్టక్ అయిపోయినా, నొక్కుపోయినా, లేకపోతే ఆ దానికి ఉండే ఆ స్విచ్లు, మైక్రో స్విచ్లు డైరెక్ట్ అయిపోయినా, ఇవి తీసి మారిస్తే ఈ E7 అనే ప్రాబ్లం సాల్వ్ అయిపోద్ది. ఇలాంటివి ఏంటంటే చిన్నవి కాస్త మీకు పీసీబీ నేర్చుకుంటే కాస్త బాగా యూజ్ఫుల్ అవుతాయి ఫ్రెండ్స్. మనం ఒకటి గుర్తుపెట్టుకోవాలి, పీసీబీ బోర్డు కూడా మీరే రిపేర్ చేసుకోవాలి ఫ్రెండ్స్. ఎందుకంటే ముందు ఎక్కువ కంప్లైంట్లు అన్నీ కూడా పీసీబీలో కంప్లైంట్లు వస్తాయి. మనం ఎంతసేపు నేను అది చేయలేను అనుకుంటే మనకి వర్క్ దొరకదు ఫ్రెండ్స్. ఎందుకంటే కాంపిటీషన్ పెరిగిపోతూ ఉంటుంది. కొన్ని చాట్ల ఏదో చిన్నగా కొద్దిగా నేర్చుకుని వచ్చేస్తున్నారు టెక్నీషియన్స్. వాళ్ళు చిన్న ఒకటి కంప్లైంట్లు అలా చేసేసుకుంటాం. అలా మనకు పూర్తి వర్క్ రాకపోతే మనం కాంపిటీషన్ తట్టుకోలేము. మనం ఖచ్చితంగా పూర్తిగా నేర్చుకోవాలన్నమాట. ఏదైనా సరే మనం చేయగలిగేటట్టు ఉండాలి. టెక్నీషియన్ కూడా మన దగ్గరికి వచ్చేటట్టు ఉండాలి. ఆ చుట్టుపక్కల ఉన్న టెక్నీషియన్స్ మన డౌట్స్ అడిగేటట్టు ఉంటేనే మనం సస్టైన్ అవ్వగలం అన్నమాట. అది మీరు బాగా గుర్తుపెట్టుకోవాలన్నమాట. తర్వాత మనకి మనం నెక్స్ట్ 8వది అనమాట. 8వది వచ్చి మనం H8 అనమాట ఫ్రెండ్స్. H8 ఈ H8 అనేది వస్తే మనకి టెంపరేచర్, అంటే మనకి టెంపరేచర్ కంప్లైంట్ అనమాట. ఇది ఫ్రంట్ లోడ్లో వస్తుంది అనమాట. టెంపరేచర్ కంప్లైంట్ మనకి ఈ టెంపరేచర్ కంప్లైంట్ వచ్చినప్పుడు, అంటే మనకి ఈ H8 అనేది వచ్చినప్పుడు టెంపరేచర్ కంప్లైంట్ వస్తుంది. టెంపరేచర్ కంప్లైంట్ వస్తే మనం హీటర్కి సప్లై ఉందా లేదా అనేది చెక్ చేసుకోవాలి. అలాగే హీటర్ బాగుందా లేదా అనేది మనం చెక్ చేసుకోవాలి ఫ్రెండ్స్. మనకి దీంతో పాటు ఏంటంటే మనకి ఈ H7 అని కూడా వస్తుంది. H8 H7 అని కూడా వస్తుంది. H7 వస్తే కనుక మనం టెంపరేచర్ సెన్సార్ అనమాట. టెంపరేచర్ సెన్సార్ ఈ రెండిట్లో మనం టెంపరేచర్ సెన్సార్
ఆ హీటర్కి వచ్చే వోల్టేజ్ ఇవి మనం చెక్ చేసుకోవాలన్నమాట. ఆ టెంపరేచర్ సెన్సార్ రెసిస్టెన్స్ ఇవన్నీ చూసుకుంటే మనకి H8 కానీ H7 కానీ మనం ఈజీగా రీసాల్వ్ చేయొచ్చు ఫ్రెండ్స్. మనం అలాగే మనకి ఇక నెక్స్ట్ వచ్చేసి మనకి 10వ 10th ఇది మనకి మనకి ఈఎల్ అని కానీ ఈఎల్ అని కానీ ఈహెచ్ అని కానీ ఈహెచ్ తర్వాత మనకి అలాగే ఎఫ్ఈ అని కానీ ఈఎల్ అని కానీ ఈహెచ్ అని కానీ ఎఫ్ఈ కాదు ఫ్రెండ్స్, ఈఎఫ్ అనమాట. ఈఎఫ్ అని కానీ ఇలా ఈ 3 ఎర్రర్ కోడ్లు కనుక మనకి గాడ్రేజ్ వాషింగ్ మిషన్లో వచ్చాయనుకోండి ఫ్రెండ్స్, వస్తే కనుక మనం ఇది వోల్టేజ్ ఇష్యూ అనమాట. అంటే వోల్టేజ్ పవర్ సప్లై అంటే పీసీబీలో వోల్టేజ్ ఇష్యూ. ఇది పీసీబీలో కంప్లైంట్ అయితే మనం వోల్టేజ్ ఇష్యూ. మనకి పీసీబీలో ప్రాబ్లం అంటే ఈ వోల్టేజ్ అప్ అండ్ డౌన్ ఏమైనా వచ్చినప్పుడు పీసీబీలో ఉన్న కెపాసిటర్లు కానీ రెసిస్టర్లు కానీ కంప్లైంట్ ఉండొచ్చు. అలాగే లో వోల్టేజ్ అన్న వచ్చినప్పుడు కొన్ని సందర్భాల్లో మనం దీనికి ఒక స్టెబిలైజర్ వేసినా కూడా ఈ ఎర్రర్స్ అనేవి పోతాయి ఫ్రెండ్స్. మనకి ఒక స్టెబిలైజర్ వేసినా పోతాయి. ఆ స్టెబిలైజర్ వేయకుండా కూడా బయట ఇన్పుట్ సప్లై కరెక్ట్గా వస్తుంది అనుకోండి, వస్తుంటే కూడా మనకి బోర్డులో కెపాసిటర్లు అయిపోవడం వల్ల అవి ఉబ్బిపోతాయి అన్నమాట. ఉబ్బిపోయినప్పుడు మనకి ఇలాంటి వోల్టేజ్ ఇష్యూలు రావడం జరుగుతుంది ఫ్రెండ్స్. మీరు ఖచ్చితంగా ఎవరైనా సగం వర్కులు నేర్చుకుని ఇబ్బంది పడద్దు ఫ్రెండ్స్. ఎక్కడైనా కానీ ప్రాపర్ ట్రైనింగ్ తీసుకోండి. ఖచ్చితంగా ప్రాపర్ ట్రైనింగ్ ఉండాలి. ఆ ట్రైనింగ్ లేకుండా మీరు వర్క్ చేస్తే మీకు చిన్నవి కొన్ని అవుతాయి ఫ్రెండ్స్, కొన్ని అవుతాయి, కొన్ని అవ్వు. మనం ఏదైనా ఒకటి గుర్తుపెట్టుకోవాలి ఫ్రెండ్స్, కస్టమర్ ఇంటికి వెళ్ళామంటే వాడింట్లో ఉన్న హోమ్ నీడ్స్ అన్నీ కూడా మనం రెఫ్రిజరేటర్, వాషింగ్ మిషన్, ఏసీ, ఈ చిన్న గేజర్లు, ఓవెన్లు, చిమ్నీలు ఇలా ఏదన్నా ప్యూరిఫైర్తో సహా మనం చేయగలగాలి ఫ్రెండ్స్. చేయగలిగితేనే మనకు డబ్బులు వస్తాయి బాగా. ఎందుకంటే 100 మంది కస్టమర్లను ఎత్తుకునే బదులు 10 మంది కస్టమర్లు ఉంటే మనకు ఆ 15-50 వర్కులు వీళ్ళ దగ్గరే దొరుకుతాయి ఫ్రెండ్స్. మీరు అందుకనే ప్రాపర్ ట్రైనింగ్ తీసుకుని మీరు జాగ్రత్తగా చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.